ดีครับ สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนนำเด้อจ้า สวัสดีค่ะ มื้อนี้แม่นกพามากับลูกนกเด้อค่ะพี่น้อง ระเบ้อ หลังจากหายหลายมื้อหลายเว็นค่ะ มานำกันกับน้องวุ้นค่ะ พ่อดำบ่มา พ่อดำบ่มาพี่น้อง พ่อดำ ไปโรงเรียน พ่อดำไปโรงเรียนเด้อค่ะพี่น้อง เพิ่นยังเรียนบ่จบ มื้อนี้แม่นกกับลูกๆ สิพาพี่พาน้องมากิน ปิ้งหนูพุกจ้า นี่ตัวใหญ่ๆ เลยค่ะพี่น้อง ตัวใหญ่ๆ เนื้อในอ้วนๆ ระเบ้อบอกว่า เอาคนละตัวเด้อแม่นก เพิ่นว่า เพิ่นจองตัวกลาง เพิ่นว่านั่นนี่นะคะ แกล้มมันนี่เด้อค่ะพี่น้อง แกล้มทั้งแจ่วเปรี้ยวๆ ค่ะพี่น้อง บ่ได้ตำบักถั่วมานำมื้อนี้ กินกับแจ่วพอ ระเบ้อว่า หนูตัวใหญ่บ่ต้องเอาบักถั่วดอกแม่นก มันสิกินบ่เบิด เพิ่นว่า แม่น แล้วก็ผักแกล้มผักกับเด้อค่ะ มีบักแข้ง บักเขือ แล้วก็ผัก อันนี้หน่อไม้หวาน หน่อไม้กับหน่อไม้ หน่อไม้สดๆ จากสวนระเบ้อเลยค่ะพี่น้อง นี่ อ้าวๆ บักพริก บ่เว้าหลาย บักพริก ทีนี้ ใหญ่ บ่เว้าหลายเด้อค่ะพี่น้อง บ่เว้าหลาย บักบวบบ่แม่ ห่วย บักพริกหยังคือสิใหญ่แท้หั่นนะ บ่แม่นบักพริกใหญ่เด้อค่ะพี่น้อง เขาเอิ้นอีหยังนะ บวบเหรอ มะเขือ มะเขือยาว โอ้ย น้องวุ้นก็ได้เนาะ น้องวุ้นก็บ่ฮู้จักอิหยังเลย พุ้นนะ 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 พี่น้อง มาเด้อค่ะเด้อ มา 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 เริ่มกันเลยค่ะพี่น้อง ลุยเลย ลุยเลย แม่นก เอา ให้น้องวุ้นก่อน น้องวุ้นว่าอยากมานำกินหนูพี่น้อง ว่าสิมากับผู้บ่าวระเบ้อสองคน เอาปั้นใหญ่ๆ ไปเลยระเบ้อเฮานะ ลุยเลยพี่น้อง เป่า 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 มันฮ้อน ฮ้อน ฮ้อน ฮ้อนบ่ นี่แม่นกมักกินอันนี้มั้ยพี่น้อง ตับ แม่นก ตับหนู ตับหนู กันก็มักกินนะ เบิ่งแม่นกเอาให้เบิ่ง ก็อยาก เอาขาหนูนะเบิ่ง มาก็อยากเอาตับ มันเบิดแล้ว ยัง เบิดหน่อยเดียวนึงอะ นี่ไงตับมัน เนาะ เบิด เนื้อขาวๆ เลย ใหญ่ๆ เลย เอ้า ขาหนู ขาหนู จ้ำแจ่ว จ้ำแจ่ว แซ่บแฮงอะ โซ่พี่โซ่น้อง เนื้อนุ่มๆ เด้อค่ะพี่น้อง แซ่บบ่ระเบ้อ แซ่บบ่ เขา หนูกระโดด แซ่บแฮง มื้อนี้พ่อดำบ่มา สิเหลือหลายอยู่พี่น้อง แม่น กินบ่เก่ง พ่อดำว่าลดความอ้วน มักนัวๆ เลย จ้ำแจ่ว ข้าว ข้าวปั้นใหญ่ พี่น้อง ติดใจมื้อวานนี่ค่ะ พริกหวาน ไม่ยอมแซ่บวะ ฮะ พริกหวาน ลองบ่ ลองจ้ะ อีวุ้นบอกว่าอยากลอง แซ่บอีหลีเด้อพี่น้อง พริกหวาน นั่งรอๆ นะ เข้าไปหาหมู หาหนูเผา หนูหยังเผา หาหนู เข้าไปหาหนูเผา เขาเอิ้นหนูพุก อึ่งเผา แม่นหนูเผา เดี๋ยวก็ว่าอึ่งพุกเด้อเนาะ หน่อไม้พี่น้อง อึ่งเผา อันนี้หน่อไม้จากสวนระเบ้อเด้อค่ะพี่น้อง สิลองเบิ่ง คุณจันนี่ หน่อไม้หวาน หวานนะ กรอบๆ ด้วย คุณจันบอกว่าหน่อไม้หวาน แม่นความเนาะ แซ่บบ่ระเบ้อ แซ่บแฮง หนังพี่น้อง หนัง ภาพยนตร์หนู มันหนังกันกิน หนังหนู หนูพุก หนังมันติดคอ คือว่าน้องกิ๊กก่อน ย่านตายบ่ เห็นปะ หนังหนูพุกติดคอย่านตายพี่น้อง แซ่บบ่ กินข้าวกับแม่นกนะ โรงเรียนก็บ่ไป นกจับ พริกหวาน ข้าวเบิดบ่หนูอ่ะ แบ่งไป มึง ข้าวกะจิบเลย เอ้า เนาะ หนูแล่น ดีดอกยังบ่ตก จิกขาเอื้อยพอดี น้ำมันหนูพี่น้อง เดี๋ยวเต้งอ่ะ จิ้มแจ่วจวด ๆ แม่นกว่าสิเพิ่มจักโลแม่ คือ 5 โลมั้ง เท่านี้ก็อ้วนแฮงแล้วพี่น้อง หยุดจักหน่อยแม่นกก็บ่หยุดบ่ได้ อ๋อ คือเอาใส่กันได้หนักเลย อ้วนบ่งามบ่ อ้วนก็งาม กันว่าเอื้อยงามบ่ งาม เอ้า งาม กันว่าแม่นกงามอยู่ งาม งาม อ๋อ ดี ๆ งาม กันว่ากันหล่ออยู่ หล่อ หล่ออยู่บ่ หล่อครับ หล่อครับ เบิดแล้วบ่ของตัวนะ เบิดขาหนึ่งอะ โอ้ เบิดขาหนึ่งเลย เอาหนังมันบ่ โลคือกินอะไร เอาอีกบ่ เอาเนื้อนี่ให้ เอาบ่ ยังบ่เบิดเลยเนาะ เอา ขาน่ะยังบ่เบิดเลย เอาหนัง ขอ หาเอาหนังมันคาคออีกสิวันเลยนะคะ บ่เหลือดอกนี่ มันนกซอยบ่ได้เลย ซอยบ่ได้แล้ว คะแนนว่าหนังหนูคาคอกัน เป็นหยัง เขาให้ทุบแม่นกก็สิถีบเอาแหละ ขาวคือเนื้อไก่เลยค่ะพี่น้อง อร่อย นุ่มๆ เลย กินผักดู ตัวใหญ่แฮง สิกินเบิดบ่น้อ เราสองตัวซอยกัน เหลือสองตัวให้ซอยกันบ่ เอ้ย นางแบ่งกันนำ แม่นกแบ่ง ของไอ้บุญหลาย อย่าเบ้อ บ่อยากนางกินข้าวบ่ อย่าแล้ว บ่อยากแล้ว คือบ่อยาก อ่ะ อันนี้อ่ะ คุณเดินมาหลายมื้อแล้วเบ้อ บ่คิดฮอดพี่น้องบ่ คิดฮอด คิดฮอดอีหลีบ่ เป็นหยัง กัดนิ้วตัวเอง แสบแฮง พริกหวาน พริกหวานตาหวัง นกรักพริกตาหวัง บ่ได้รัก ของไผ เก็บเอาซื่อๆ แม่นกบ่ได้รัก แสบแฮง หน่อไม้ซอสระเบิดกะแซ่บ เอาอีกบ่ระเบิด ยัง เอาข้าวอีกบ่ ข้าวระเบิด สิเบิดแหละ น้องอ้วนเอาข้าวอยู่ บ่เป็นหยัง เริ่มอิ่มละ เสือมันเบิดเบิ่งตัวนี้ นี่ ลอกหนังอ่ะเด้อพี่น้อง ลองเบิ่งเอาอยู่ ซอยแม่นกอยู่ มันสิบ่คาคอบ่ บ่คาคอ แน่นอน เอา ลองเบิ่งบ่เชื่อ แม่นกบ่ได้ซอยบ่ได้เด้อ ดูน่าจะกินคำใหญ่ เหนียว มันสิคาคอตาย อย่าเฮ็ด เอ้า บอกบ่ฟัง ลองเบิ่ง บ่ได้ทุบคือพ่อดำได้ ถีบมาเด้ ตุ๊บๆ เลยอะ ลองเบิ่ง เอาเฮ็ดได้นั่นน่ะ เห็นบ่ เอาออก วางลงก่อน ดูซื่อๆ เฮ็ดนั่น กินดีๆ แล้วเว้ย อันหนังนี่แนวแซ่บเลยพี่น้อง เอ้า กินหน่อย คือบ่กินมันเบิดละเบิด หน่อไม้หวาน มันหวานพี่น้อง มันจะชวนระเบิดเลย หน่อไม้อันนี้นะ แกงเลยพี่น้อง บ่ต้องต้ม เอาคือว่า หวานอ่ะ เอาหมุนกัดเบิ่งอ่ะ มันหวานแซ่บ เหมือนมีหนูแห้นเลย หนูระเบิดแห้น คุ้มบ่มาสามคนเฮา คุ้มจ้ะ หามีพ่อดำมานำ เบิด บ่ได้กิน พ่อดำกินเบิดปาก คลิปนี้กะขอขอบคุณพี่ขอบคุณน้องเด้อค่ะ บ่มีหยัง ฮะ เร็วๆ สิจบ ขอบคุณที่เข้ามาติดตามชม ขอให้พี่น้องร่ำๆ รวยๆ ถูกหวยรวยเบอร์เด้อค่ะ ค้าขายเจริญรุ่งเรือง สุขภาพแข็งแรงค่ะ สำหรับคลิปนี้ขอขอบคุณค่ะ